ডাকো রে ডাক ওস্তাদ, গাইরে চরানির দরকার, নাইলে গাই ধরা যাইতো না। কই রে? ও মাইলর উফরা, আফজল, কুন সময় ধরি উঠা কইছি, অলিরে এটা ফোন দে, এটা ফোন দে রে, আমার কান কানো, হে আমার কথা হুনতো নায়, নবাবর ফুয়া। ইয়া, মুখ কিন্তু বন্ধ করো। ও কালা বাবুরে ফোন দিতে দিতে বেটায় ফোন ধরে না, আমি ফোন পিঠা পাই দিই। আবার দে, আবার দে। দিলাম অত সময় ধরিয়া, বেটায় ফোন ধরে না। Ring or. এ রে আলী মিয়া, আমি মন্তাজ আলী, ও ভাই সাব। হুনো, হুনো, গান বাজের এখানো, আর তুমার ইনো বাজনা বাড়িয়া আইলে তাল মিলতো নায়। এই তুমার, মানে তুমার ফুয়ার লগে আমার ফুরিয়ে সংসার করতো চার না, না জবর না। এখন তুমি কিতা আমার ফুরির কাবিনর টেকা দিবায় না আমি মামলা দিতাম কি? আমার তো এক কথা ভাই, মামলা, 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 থানার লগে আমার ফুরা। কিতা, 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 মামলা দিতাম কি? ও ভাই রে, তে কিতা? ফুয়ায় কিতা তুমারে কইয়া বিয়া করলো না? ই ফুয়া জন্ম দিছো কিতার লাগি? ফুয়ায় তুমারে কয় না? অত বিয়াদ্দব ফুয়া, আমরার রুজিত আইলা নায়, আমরার রুজিত তো আছে না নি? তুমার ফুয়ার লাগান জিয়ান সত্য। কার লগে চিল্লাইরায়? অলির লগে। আচ্ছা, আমার নাম মন্তাজ আলী, আমার পাওয়ার আছে, আমি দেখাইয়া দিমু। বাড়িত আলী আলী পুলিশ যাইবো লগে দারোগা, অখান মনো রাখিও, রাখি দেও, রাখি দেও। ইয়া আল্লাহ, ইয়া আল্লাহ, ওই যে অত পেশা নিরায়, তুমার শরীর খারাপ করি লাইবো। শরীর খারাপ করুক, না আরো কুন্তা খারাপ করুক, শরীর খারাপ করতে দেও। তাই না জানো ফুরিরে নানি লাই দিতে দিতে মাথার উপরে তুলে নাচরা, ফুরিরে নষ্ট করছইন নানি। ইয়া আল্লাহ, তে লাই দিতে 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 মাথায় তুই চিনো নি গুলাম বাচ্চা, তুলি দিয়া মাথা দুই কলি করিলিমু। এই ফুরির লাগি খাইরায়, ফিন্দায়, ঘুমাইরায়, বালা কাপড় ফিন্দায়। তুমি আর তুমার মায় কিতা বুঝবা রে মাইলে নুরি? আমারে যে কইলে আমার শরীর খারাপ অইলিবো, সিনা মাইকে বুঝা যার আমি বেমার পড়লে তুই আমার সেবা করস। দরম দেখছি ফুরি কুবাড়ির সগনর 3 নম্বর লেন্ডি। এ বাবা, sorry, sorry, I am certainly sorry. আমার ভুল হয়েছে, আমাকে ক্ষমা করে দাও। এই ভাই, তুই মুখ বন্ধ কর, আমারে মাততে দে। এ রে গো, কান খুলিয়া একটা কথা হুনো, ওই দিন তুমি ফুরির বিষয় নিয়া মাতরায়, আমার ফুরির তো লাইফ নষ্ট করিলিবায় তুমি, আবার কুনু বিয়া দিতা পারবায় নি? দূর, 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 মাইলে নুরি ফুরি। আবার, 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 আবার কই আমার জানির ফুরি। কয়বার বিয়া দিতে আমার ফুরি, আর কত দিতে? মুখ বন্ধ, পুলিশ তো বার মাতিতা মরে মারতে দে। মন্তাজ আলীর কৌশল, শয়তানির লক্ষণ ইখান জানোস নি? ও সোনারি, দেখরায় নি? ওই, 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 ওই। বুঝিলাইছি বাবা, আমি বুঝিলাইছি গো মাইজি। বাবা, আমি সবতা বুঝিলাইছি। তুমি ফুরিরে মাথাত তুলি তুলি এখান বাদে এখান, এখান বাদে এখান বিয়া দিবায়, আর টেকা লুট্টা ফুট্টা খাইবায় না নি? অখান তো তুমার মতলব না নি? ও ভাই, আয়, ও না, ভাই। না, বাবা। মারতাম না ভাই। বাবা। মারতাম না ভাই। কেনে মারতাম না, ও ভাই? উচিত কথা ভাই। ও তুই আমার তাই গদার ফুরি, সগনর 3 নম্বর লেন্ডি, তাই কুনু খারি না, যা ঘরো যা। ঘরো যা, তুমরা বুঝতায় না, ফুরি কই? ফুরি নি? তুমার ফুরিয়ে কিগুর লগে দুই সুন্দর লাই বইয়া নানি, কিগুর লগে মাতে? কোন মাততে দে, মাততে দে, ইবা ডিস্টার্ব করি না, মাততে দে, জবান হাতো লাও, তালে তাল মিলাইয়া চলতে, যা ঘরো যা, ঘরো যা। তুমি তো করে তো বালা করো। ও ভাই, এলে, ইয়া যাইছি। এ, আফজল, এ ভাই, ও ভাই, ওকে খুলিয়া দে, ওকে খুলিয়া দে, ওকে খুলিয়া দে। মানে ডায়াল নাম্বার দে, অনস্পেক্টর লেখা দে। অনস্পেক্টর না, ইন্সপেক্টর। মানে দে। বাবা, বাবা, দাঁড়া। জাননি? যা, ওই যা। বাবা, দূর বে, আবে বেখাই দিরুয়া। ফোনগুলি যা। হ্যালো, ইন্সপেক্টর নি? আমারে চিনছইন নি? ওই যে, আহা, ওই যে থানাত বেশি মাতিছিলাম, বাদে কইছিলাম বিয়াদব। ও, আমি মন্তাজ আলী। ও নাই। দেতে? ইয়া এলাহি, কিতা বা তুমি গেছো নি এবো? দেবে, ও নাই। ইয়া, দুয়াই ডাকাতি। এই কি অবস্থা? ও কারবারির বাচ্চা, তুমারে নু উঠিয়া নু আমি উঠিয়া কইলাম, তুমি যাওগি, টেকা পয়সা আইলে তুমারে দিমুনে। তুমি তো অখন দেখা যায় আমার লগ ছাড়রায় রে বা, হি? এ বেটা, গতকাল সাক্ষী দিলাম। টেকা কিতা এবো পাইতাম না নি? জলদি দে রে বা টেকাটা আমারে। যাও রে দুখ, যাও রে দুখ, মনো অলান কইরা, খালি মুরব্বি দেখিয়া রে বা তুমারে কিচ্ছু কইরাম না। বিজাংরার বাচ্চা হুনো, সব কাম নাই নগদো না, কিছু কাম বাকিতো। এরে, তুমারে আমি ফই ফই করিয়া কইছলাম যে ইতা কাম কাইজ ছাড়ো, তুমি তো হুনরায় না আমার কথা। যেহেতু বালা একজন মামার আতো পড়বায় আর দুরমুজ খাইবায়, হেতু ঠিক অইবায় নে। পেটর ভুকর লাগিয়া নি সিম্পল হাসি দিছি, নাইলে বড় করি একটা হাসি দিলাম। খুব বেশি পেটর ভুকে ধরছে। হুনো, চুমকি বানু, এখান কথা কই, তুমি তো অইলায় গি আমার বউ, আমার স্ত্রী, কিন্তু অখন পর্যন্ত তুমি তুমার হাজব্যান্ড, তুমার স্বামীরে, মনাই মিয়ারে তুমি চিনলায় না। মনাই মিয়ায় প্রায় 9টা বছর থাকি মিছা সাক্ষী, হাছা সাক্ষী দি দি, দি দি, দি তান রিজকর ব্যবস্থা করইন, তান পেটর ধান্দা করইন, বুঝছো? তুমি তো অখন উল্টা পাল্টা মাত মাতরায়। আমারে কুনুদিন কুনু মানষে কুনু জাগাত বিপদো ফালাইতো পারতো না, কারণ অইছে গি আমি টেনাই মেম্বারর ফুয়া, আমার বাপর মাথা আমার গেছে আছে, আমি মাথা দি চলি, ব্রেইন খেলাই আছে। তোর ব্রেইন লইয়া তুই থাক রে পুত, আমার টেকাটা আগে দিলা। 2 দিন পরে পরে নিয়া সাক্ষী দেওয়াস, আর টেকা দেওয়াস না। আমার টেকা ক টেকা পাইতা তুমি, আমরা ক টেকা পাইতা? এ, কিতা মাতরায় বুঝিয়া মাতরায়, আমার বউর সামনে যে মাতরায়, আমার ঘরর মাঝে অশান্তি লাগে আজিরা। এ? উল্টা পাল্টা মাত মাতরায় গিয়া। সাক্ষী তো দিলাম বেটা গিয়া বেটা। তো টেকা দিতে আন তুই। তো টেকা কই না করছি না, দিতাম না। তো তুই দিলাই তুই। তে অখন দিলাইমু নি, অখন দিলাইমু। টেকা আইলে তো দিতাম আমি। ই কুন ধরনর কথা, এ? কথা? বেশি কিন্তু বেটা করিলা কিন্তু, বেশি তুমিও করিলা। বেশি বেশি করো। আমিও তুমারে আরে বাদ দিলাইমু। তখন আমারে আর খালি উঠিয়া কইও না, "ও বাবা, ও ভাই, আরে বা, আমারে তো লক্কান তাতা রাখবা।" উপাসে মতি মিয়ার করলাম উঠো। আরে, আমি আর তোর লগে থাকাত না রে। কথাবার্তা অনো শেষ করো, আমি একলা বাজারো যাই। ও, যাও, যাও, যাও। ইয়াল্লা, ইয়াল্লা, এ রে, এ রে, এ রে, চুমকি বানু, উবা, উবা, ও চুমকি বানু। বিজাংলার বাচ্চা দেখো তাই। এ রে, উনিয়া যাও। এ, যাই রে কিনি? যাগি। যাগি, আমি ফুলেসার বাড়ি যাইরাম গিউ। ও ভাত খাইমু অখানো। অখন আইলে কেনে, এই বান্দি? তে আইতাম না তো কিতা করতাম? বাজারো আমি গিয়া কিতা করতাম? টেকা তো তুমার লগে। মাই গো মাই, মাই গো মাই। যেমনে মারমু গুদি বাড়ি, এরে। তে যাও গি। টেকা দে তে আমারে। ইয়া, মালিক, বড় বাদ মানুষ মিয়া তুমি। টেকা, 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 ছি, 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 ছি। ধরো। আর ও তুমি আমার লগে আর থাকিও না। আমিও তুমার লগে থাকাত না রে বাবা। শেষ, ও সাক্ষী তো দেখুন লাগি রে বাবা। ও শেষ। তুমার লগে মারা কুনু দরকার। ইবাদি উগলো কেনে? অনো। দো। 500 নি। তে কত ইতা তুমারে? কত ইতা? 500 দিয়াম কিতা করতাম? তুমার দিলে ওগুন নেই কি? তুমার বাপ আনছে টেকা দিছে নি? তারা অ্যাকাউন্টো টেকা ছাড়লে বাদে পাইবা নি। আমার অ্যাকাউন্টো ঝামেলা করে, 2-3 দিন বাদে পাইবা টেকা। দে রে বাবা, দাও, কুম্বালা দিবা, দিবা। আল্লাহ। বুঝা করিস না বেটা, বাবা। তারা দিলে তো কইছি মিয়া তুমারে দিমু। ই কিতা লাগাইলা তুমি রাস্তাঘাটর মাঝে? যাও, যাও। যাও। মনে করে দিলে যাও। ইয়া মালিক, মনে হলো না করে, তুই কেন বাচ্চারা ছাড়তে দিয়ে কিছু ফেলাইছে। ইয়া মালিক, ইয়া মালিক। মনে মনে করে দিস রে পুত। পাপিষ্টর বাচ্চা নষ্ট। কুন কয় ঘরো যে যাইবো? কে জান রে? ইয়ালা বউ, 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 কিতা অইছে, কিতা অইছে? ইয়ালা কিতা অইছে? তুমার কিতা অইছে? আমি তুমার ঘরো থাকা সত্ত্বেও ফুলেছা বেটির নাম তুমার মন থাকি মিটে না। ইয়া আল্লাহ, ইয়া। না, না, ইটা তো তুমার ডর দেখাইছি, বুঝি না, ঢং করছি। ফুলেছার বাড়িত আমি জীবনে যাইতাম না, তুমি আর কত ভুয়া করবো, আইও যাই কি? তিন বাচ্চার মা অই গেছে এই বেটি, এখনো তুমার মন থাকি যায় না। বিজাংলার ফুড়ি বুঝছি, তাইও চলছে টেকার লাগি। ধরো, ধরো, এই 500 তুমার। নাও। চুরি কিনতাম পারো। আও। হ্যাঁ। ঘরর বেটিরে যেন কেউ নাও চিনে, কিন্তু মনাই মিয়া ঠিকউ চিনইন। টেকা দেখিয়া লেইতা একবারে যে মেলানি দেই। আটা, আটা, আটা। আমার পাওয়ার সম্পর্কে গাঁওর কুনু বেটাই জানে না, হয়তো আস্তা সিলেটর মানষে জানে মন্তাজ আলীর পাওয়ার। কইরাম কিতা? এই যে মামলার লাগি আমরারে এই পেরেশানি করায় দৌড়াইরায়, এই ধরনের মামলা তো এর আগে আপনে বহুবার করছেন। আয়, আয়, আমি তো বহু আল্লাহ, আমি আলাদা মাইন্ডের মানুষ। আমি তো ইন্সপেক্টরের লগে মাতিছি, আপনারারে নিতাম। আগে অলির বাড়ি ঘেরাও করি, আসেন আমার সাথে, আমার সাথে আসেন। বাদ বাকি পাবানে, বাদ বাকি পাবানে, আসেন। ও বাবা, এক কাম করো। ও, শুনো ভাই গো। কিতা বে? পেটো যে মুড়া মার দেবে, বেদনা করি। তো কিতা করছে তুই? না, আমি কইতে চাইছিলাম, বাড়িও একলা, মাইজও একলা, বাড়ির বাজার, আমারও পেটো মুড়া মারছে, আমি ও গিলা, আচ্ছা, দেখইন যে স্যার, ওই যে একটা কাম করে, ওখন যদি আমারে তারা মারিলা এনে ধরিয়া, স্যার অকলর মাঝখান থাকি নিয়াতে তুই আমার কান্দাত থাকতে রে। না, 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 আমার কথা না। Police, police. আচ্ছা রে বা, নাটক শুরু করলা, এ রে। আইনের মানুষের লগে লইয়া তুমি তাইন যেটা করে, এটা ঠিক নায়। আমরার সময়র একটা মূল্য আছে। বুঝছি, এখন দ্রুত চলো। বাচ্চা বাগা বাগি, অইলো কি হুসির তলে দমলো, সিঁড়ির তলে দমলো, গিলাম বাচ্চা, বহুত বড়। আচ্ছা, আসেন, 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 বাদ বাকি পাবানে। আইন আমার লগে, বাদ বাকি পাবানে, বাদ বাকি পাবানে। পাবানে, পাবানে, মারাই না। অলি, অলি, ও মিস্টার অলি মিয়া। বাড়িত আছইন নি, বারাইন। রেজিলর রেজিল বারো, মন্তাজ আলীর পাওয়ার সম্পর্কে জান। পাইছো বেটো, মুড়া মারি ধরছে। স্যার, আইছে, আইছে, মাতইন, মাতইন, বাদ বাকি পাবানে, বাদ বাকি পাবানে, স্যার। শেষ পর্যন্ত তুই আমার বাড়ি পুলিশ লইয়া আইলে দেখি। I am Montaz Ali, this is my power. Sir, আপনে মাতইন, বাদ বাকি পাবানে। ওবা মন্তাজ চা, মুখখানটা বন্ধ করো রে বা। তুমি মাতলে মাতমু কিলা, আস্তা রাস্তা মাতাইতে মাতাইতে আনলায়। আমারে মাতাইবার দেও। কইরাম মুরব্বি, আপনার ছেলে যে মতই, মতইয়ে কিতা অউ মন্তাজ চাচার ফুরিরে বিয়া করছইন নি? আপনে কিতা ই বিষয়ে অবগত আছইন নি? জানি আমি তলে তলে কিছু, কিন্তু ফুয়ায় আমারে জানাইয়া বিয়া করছে না। দিনসলা, বাপ যেলা দিনসলা, ফুয়া অলা ডাবল স্কোয়ার দিনসলা। বুঝছো নি? বাট্টি মানুষ তুমি মশার দুশমন, জানতা না কেনে, মনাইয়ে জানে, গাঁওর আরো কয়েকজনে জানে, অনেক সাক্ষী আছে অনর মাঝে রে। ও স্যার মাতইন, বাদ বাকি পাবা নি। আরে চাচা, কি পাবানে পাবানে? কিতা কইতা চাইরা আপনে? আপনে কিতা ওটা অন্য কুনটা ইঙ্গিত দিরা নাকি? তারা হুনুন, জীবনেও এই নজর আইলে ঘুষ খায় না। পাবানে পাবানে না, একবারে ডাইরেক্ট লাইনো আইন। আর অউ যে কইরা মনাই, মনাই তো ই বিয়ার সাক্ষী আছিল, আমরা কাবিননামা পর্যন্ত দেখছি, বুঝছইন নি? আর অলি চাচা, আপনে কিতা তারে চিনইন নি? চিনতা না কেনে স্যার, চিনতা না কেনে? মনাইরে তাইন বালা করি চিনইন, মনাইর লগে তাইন গাঁওর ভাতিজা না নি বা? এই, এই, দূর বেটা। কানা বেটা, ই চোখ চশমা খুলিলে এনে চোখে দেখে না। কিন্তু গাঁওর ভাতিজা যে মনাই না নি, ওগুরে বেটা এখন অস্বীকার করে, ওগু বুলে চিনে না, গাঁওর ভাতিজা বা। চিনি, তবে মনাই আমরার গাঁওর ঠিক আছে, হে বিয়া দেওয়ার কে? আমি গার্জেন, আমি বিয়া দিতাম, হে দিছে যখন তার গেছে যাউক্কা। বিষয়টা তো হাছাউ, অলি চাচা অইলা গার্জিয়ান, অলি চাচা জানইন না বিয়া অইলো। মনাই মিয়া যেহেতু গার্জিয়ান অইয়া বিয়া করাইছইন, তাইলে আমরা মনাই মিয়ার বাড়িত যাই, গিয়া বিষয়টা বুঝি। ইয়াল্লা, ইয়াল্লা, স্যার, আপনে ইবায় যাইন না জানু, বাদ বাকি পাবা নে, আমি যেহেতু আছি। বিষয় ইকটা নায়, বিষয় অইছে কি, আমার ফুরিয়ে সংসার করতো চার না তানর ফুয়ার। ইনো তো কাবিনর টেকাগুন দিলেও তো অই যায়, অউ মাত্র আইন, বাদ বাকি পাবা নে, হে শয়তান, হে হকলতা, বাট্টি মানুষ মশার দুশমন, খোফাসত কুবারির, বাদ বাকি পাবা নে। ওই, ওই, তাইন মনাইরে বুদ্ধি বাদ্ধি দিয়া পাঠাইছইন। আর তাইন করে সবতা জানইন না। আর তান ফুয়া যেন বিদেশ গেছে। আন্দারি না কইয়া গেছে গি, আনামাতি গেছে গিয়া। সবতার পরে বউ ওর বাড়ির মানুষরারে কইয়া যাইতো না নি। আমি আপনারে কই। বাদ বাকি পাবা নে। ওই, ওই, দিবা নে। আপনি খুবই, খুবই অসহ্য মানুষ তো আপনারা। আমি কই, আইনের কাজে সহযোগিতা করুন। আপনে মামলা করছইন, আমরা তদন্ত করার লাগি অলি চাচার বাড়িত আইছি। সরজমিনে আমরা যতটুকু তথ্য আমরা পাইলাম যে চাচার যে ছেলে মতই, মতইও যখন বিয়া করে, এটা একান্ত হে বিয়া করছে এবং তার গার্জিয়ান অইছে মাঝখানে দিয়ে মনাই। এখন মনাই কিন্তু তার আবার ব্লাড কানেকশন নাই। আর চাচা নিজেও জানইন না তান ফুয়ার বিয়া অই গেছে। তাইলে এই জায়গাত আমরা আর এখানে সমাধান পাইতাম না, কারণ চাচা এখানে নই। অনো পাইবা, বাদ বাকি পাবা নে, দিমু নে। আমরা যাইতে অইব অখন মনাইর গেছে। যেহেতু মনাই সাক্ষী, মনাইয়ে কোন বিবেকে, কোন যুক্তিতে এই দামান্দর বাপরে ছাড়া এই বিয়া গাইয়া দিল, এইটা দেখতে অইব। চলো, এখানে রুবাই লাগবে। যাই, যাই। আয়ুক্কা। আমার যদি কুনু সহযোগিতা লাগে, তে পাইবা নে। ওই, আমরা সহযোগিতা, এক সিরকেট দিবা, খুঁজলে আর কিতা দিবা সহযোগিতা, আমরা করে আমরা। ওই যে যাও রে বাবা। তিনজন আত্মা বাবা করলে। আমার ফুয়ায় বিয়া করি দিছে। আমি দেখি জানি না। এরপরে সাক্ষী বুলে মনাই। আর মন্তাজে দেখি গাঁওত পুলিশ লইয়া আটে। বিষয় আমি বুঝলাম না। কিতা রে মতি? আরে অলি ভাই, হ্যাঁ? কিতা খবর? আমার আর খবর রে ভাই, মাতিস না, বড় জ্বালার মাঝে আছি। কিতা জ্বালার মধ্যে আছো বা? বুঝলাম না তুমার কথা। গাঁওর হকলে অলরেডি জানিয়া আরছে। তুমি জানো না নি, মন্তাজে যে গাঁওত পুলিশ লইয়া ঘুরার। ও, ফুফাড়ার মন্তাজ ভাই নি? তে কিতার লাগি আমরার গাঁওত পুলিশ লইয়া ঘুরাইরা? তুই জানোস না নি, আমার ফুয়ায় বুলে মন্তাজর ফুড়িরে বিয়া করছে 1 বছর আগে। আমার ফুয়া গেল 6 মাস আগে বিদেশ, এর মাঝে হুনি সাক্ষী বুলে মনাই। বিষয়টা আমি বুঝলাম না। ওরে বা, তা টেকা পয়সা খাইয়া মনাই সাক্ষী অয়। বুঝলাম, মনাইয়ে টেকা পয়সা খাইয়া সাক্ষী দে। অন্তত পক্ষে তো হে আমারে কইতো আছিল বা, তুমার ফুয়ায় ঘটনা নু ঘটাই লইছে। হে কইলে তো হে ধরাত থাকবো। অখন কিতা ঘটনা অখান কও আগে। ঘটনা তো অখন বড় অই গেছে। অতদিন মন্তাজে ফোনে আমারে হুমকি হামকি দিছে, দিয়া কইছে যে তার ফুড়িয়ে সংসার করতো নায়, তার কাবিনর টেকা দিলাইতাম। অখন কাবিনর টেকা না দেওয়ার কারণে এ পুলিশ লইয়া নু আমার বাড়িত আইছে। ইয়া, তে তো ঘটনা গুল অইয়া লাল অই গেছে রে বউ। তে পুলিশ গেল কই? তে তো তারা কাবিনর টেকাটা দিলাইতা আছলা রে। দূর বেটা, টেকা কিতা গাছো ধরে নি, আমি টেকা দিলাইতাম? পুলিশরে আমি পাঠাইছি মনাইর বাড়িত, কইছি মনাই যেহেতু সাক্ষী, মনাইয়ে ফয়সালা দিবো নে। আমার ফুয়ারে আইজ 2 দিন ধরি ফোন দিরাম, এমনেও ফোনে পাইয়ার না। বুঝছি রে বউ, তে ঝামেলাত আমি না রে বউ, আমি যাইরামগি। যাগি রে বউ তুই, আমি আমার ফুয়ারে ফোনে পাইয়ার না, এমনেও মাথা নষ্ট। ও টুনির মা, তোমার টুনি কথা শুনে না, মিজানর লগে ট্রেডিং মারে মনাই চিনে না। কিতা অইছে? তুমি কি গো? আরে হ্যাঁ, ই বেটা শিল্পী, এ বেটা গান গাই, শুনছো নি? স্যার হোটেলো বাজারো গান বাজে। ও শিল্পীর বউ না কিতা টুনি? আমি জানি না, গান বাজের, ও গান হইছে। তো তুমি টুনি বেটির নাম লইতা কেনে? তুমি চুমকির নাম লইবা। আচ্ছা, তোমার বউ আমি। আচ্ছা, আচ্ছা রে সোনা, sorry, sorry, sorry. যে বড় বড় বিড়া, ফুজাই, লিক, তোমার মাথায় বরিত আছে। আর খাইতে খাইতে শ্যাম্পু আনিয়া দেও নি, শ্যাম্পু আনি দেও নি? আচ্ছা, দিমু বে। কইলাম তো তুমার ফার্মেসিত গেলে তুমি আমার লাগি কুনু শ্যাম্পু আনতায়। ও বাদে চাও। আচ্ছা, দেখরাম, দেখরাম, দেখরাম। ও গো পরান। কিতা অইছে বে? চিল্লাইয়া গান গাওয়া লাগে না, আস্তে আস্তে তো গান গাওয়া যায়। আমি এমনে হার্টর রুগী। আচ্ছা, আচ্ছা। ও গো পরানের পিয়া, আমার ময়না টিয়া, বছর শেষে বাড়ি এসে করিব বিয়া। মারছো নি, মারছো নি? ওরে মারছি তো। আল্লাহ। রাঙ্গামাটি যাব আমরা আঁকা বাঁকা পথে। হাসালে এটি ভাই? ওলা রুটি এখান নাই, গান গাইয়া। তা আমার নামে যে একটা গান একটা আছে না, নাকি তা শুনকি ওগু গাইতে? এটা পারি না আমি। ওই তো গাছতলায় বসিয়া আমরা, ইয়া, ওয়া, ওয়া, ওয়া। আউ, আস্তে, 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 শুনছি ইয়া মালিক, দেখি, দেখি, ওই তো, ওই তো। ওনো মারো, ওনো মারো। ইয়া মালিক, যে বড় এক বিরাট ডিস্ট্রিক্ট টাকর এখানে। ওনো রাখো, ওনো রাখো। গেল কই? কই? ওই তো, ওই তো, ওই তো। কই? ওই তো, ওই তো, ওই তো, ওই তো। আমি মারতাম, আমি মারতাম। ইয়া, ডাকে, ডাকে, ডাকে। আমি তো কই হারা রাইত তোমার মাথাত কিতা খালি খাও যায়, আর তোমার বিড়া ফুজাইল, কি কথা আমার মাথাত বসে। তোমার সাথে আমার বইয়া না বইয়া আইছো। দেখো। ও চুমকি গো। আহ, ও মনোজ। আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম সালাম। স্যার, বাবা নে। বাদ বাকি বাবা নে, আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। চাচাজি, লগে পুলিশ কিতা লাগি? আহ, বাদ বাকি পাবা নে। ওই, এ, বাবা, দিবা নে। কিতা দিবা নে আর কিতা পাবা নে? ও চাচাজি, লগে পুলিশ কিতা লাগি বা? এ রে গো মাই, অত মাত মাতিও না, উলির মাত নবরঙ্গর মাত তো বিজাইয়া তোমার জামাই কই? জামাইয়ে যে এক বেড়াছেড়া লাগাইছে, দুমছে উলির মাঝে সাক্ষী দের, কুনবায় মামলা অর, কুনবায় কিতর, ইতার খবর রাখে নি, আর মাতইন, বাদ বাকি পাবা নে। আহা, চাচা, বেশি মাতইন রে বা আপনে। আপনার লাগি দেখা যায় আমরা কুনু ধরনের কাজও করতাম পারতাম নায়। আপনে একটু মুখ বন্ধ করুন। এরে বইন, কইরাম কিতা? আপনে তো মনাই মিয়ার ওয়াইফ। তো অউ যে মনাই মিয়া আর কি, অউ যে মন্তাজ চাচার ফুরির বিয়ার সাক্ষী অইছলা। তাইন নিজে গার্জিয়ান অইয়া নি একলা থাকিয়া জাগাত সাক্ষী মাক্ষী দিয়া বিয়া কাটাইয়া দিলাইছলা। তো ই বিষয়ে কিতা আপনে কুনতা জানইন নি? আপনে কিতা বিয়াত উপস্থিত আছলা নি? ও স্যার, আমার মাথাত যত উকুন আছে, অতার কসম খাইয়া কইরাম, আমি ইতা কুন্তা জানি না। তাইন তো প্রতিদিন কত বিয়ার সাক্ষী অইন। ও চাচা, তুমি তো আমারে কুন্তা কইতে আছলায়, আমারে কেনে আগে কইলা না? ওই সোনারি, খালি জানি না, জানি না কইলে তো আর অইতো নায় গো। অখন পুলিশ আছে, পুলিশে দিবো নে। ইয়া আল্লাহ, ইলা যাইস না। পুলিশ অকলে বাদ বাকি আমার গেছ থাকি পাবা নে রে। গেল কই তুমার জামাই? বাজারির ঘরর বাজারি। দুমছে বাজারি সাক্ষী দেওয়াত লাগি যায়, কুনবায় মামলা অর, কুনবায় কিতর ইতা জানে না হে। পুলিশ মাররে, স্যার, মাতইন বাদ বাকি পাবা নে। আমরা আর কিতা মাততাম? হকলতা তো আপনেও মাতিলিরা। এরে, ও বইন, কইরাম অউ যে আপনার স্বামী মনাই মিয়া, কই? ও স্যার, আমার বাবায় আমারে হিকাইছইন, সদা সত্য কথা বলিবে। আমি মিছা মাততাম পারি না, আমি সবসময় হাছা মাত মাতি। অইছে কিতা, তাইন অনো বইয়া বইয়া নানি আমার মাথার বিড়া চাওয়াত আছলা। আপনারে ডাকো নিয়া নানি, তাইন অবায় দিছইন ফাড়িয়া ছিড়িয়া দৌড় বাজার বায়। আহ, খালি ফাড়িয়া ছিড়িয়া দৌড়িলে অইতো না, আর উল্টা পাল্টা বাজার করলে অইতো না, বাজারি সাক্ষী দিলে অইতো না। বুঝলায় নি, বাবায় তো করছইন অখন একটা মামলা। আর আমার যে তালই বেটা নানি, তালই বেটা এমন বিগড়া বিগড়িছে তুমার জামাইর উপরে। তাইন নিজে কইতা পারইন না, তান ফুয়ার সাক্ষী তুমার জামাই অইয়া নানি আমার বইনটার তান ফুয়ারে বিয়া দিয়া দিছে। অখন অলিমায় দিবো না আরেকটা মামলা, দুইটাই দিবো। দুইটা মামলা? ও স্যার, দুইটা মামলা অইযিবো নি আমার জামাইর নামে? অয়, মামলা অইযিবো। বাঁচতে চাইলে আপনে আপনার জামাইরে ফোন দিয়া আনইন। মাই, অত মাত মাতিও না, বাজারির বাজারি কই দেখো, লেফটিনো হামাইয়া বই থাকছে নি না ছাতো, না চকির তলে, তারে বার করিয়া আনো, আর দুখান চেয়ার দেও, আমরা বই স্যার। আপনারা বুকা বাদ বাকি পাবা নে। আপনে ফোন দেইন, ফোন দিয়া আনইন, মনাইরে আনইন এই জাগায়। ও স্যার, আমার ফোনো নানি ব্যাটারি নাই, আমরা লেফটিনো বায়, তাইন তো গেছইন অবায়। ও আচ্ছা, আমি একটু আই স্যার। পাইতা না তো, স্যার, গেছে, গেছে, গেছে। চেয়ার আইনা দেও। স্যার, মাতইন, বাদ বাকি পাবা নে। কি একটা মুশকিল। আরে, আস্তে আস্তে গলাও কই গেছে, পানি দিও, বাসে। দিও। মানে কাজ করো। গলাও। বহুত তুমি করো, আসেন মনে হয়। তুমি না বলতে। দূর বেটি বা। এই, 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 সাথে বাড়ি। আপনারা মাতইন বাদ বাকি পাবা নে। ও, স্যার, স্যার। ও, স্যার, রং চা খাইবা নি, রং চা? আমরা আপাতত কিচ্ছু খাইরাম না, আপনে মনাইরে আনার ব্যবস্থা করুন। আচ্ছা, আপনারা মাতউক, পানি দাও, গান না, আপাতত পানি। বাদ বাকি পাবা নে, মাতইন স্যার। তারা ডাকতে বাজারি করে বাজারি। সব ভাই বাজার করার লাগি আসবে। বাজারির বাচ্চা। মুখখান বন্ধ করুন। ও বইন, কই যাও? তুমি তুমার জামাইরে ফোন দিয়া আনাও। আন্দাজ থাকলে সাহস বাড়ি যায়, নাইলে মারতাম পারলাম না। পানি খাইলে পরে কি তো এর লাগি তো কই বাদ বাকি পাবা নে, আমি আনছি। বইন গো, ইতা বিষয়ে আমি কিচ্ছু জানি না। ইতা মনাইয়ে জানে। আমার মনো অয় তুমি হকলতা জানো না। মনাইয়ে বিপদো পড়িয়া সাক্ষী দিছে। আর ই হকলতা করাইছে আমার ফুড়িয়ে। ও গো বইন, লগে অইয়া আমি অইলাম ফেকুরা। অখন গাঁওত যে কিলা মুখ দেখাইতাম। আর কিতা করবায়? ধৈর্য ধরি থাকো। আচ্ছা, পুলিশ কিতা তুমরার গাঁওত গেছে নি? আস্তা গাঁও চক্কর দের গো বইন পুলিশে। পুলিশে যে চক্কর দের, ইখান তুমি নিজর চউখে দেখছো নি? আমারে অলি ভাইয়ে কইছইন। ওই তো গেলায় জাগাত। আচ্ছা, একটা কথা কই তুমারে, ওই দিন তুমি বিয়াত আছলায়, ইখান কিতা অলি ভাইরে তুমি কই দিছো নি? না, না, ইখান আমি কইছি না, আমি আমার সিস্টেমে হরি আইছি। বালা করছো হরি আইছো, তবে তুমরার একটা দোষ আছে, কয়েকটা টেকার লোভে খানোখা খানোখা মিছা মিছা সাক্ষী দিলায়। আমি কিতা করতাম গো বইন, মনাইয়ে আমারে রাস্তাত পাইলো, অউ আমারে লইয়া গেলো গি। আর কুনুমন্তে তো সংসারটা চালাইতে অইবো। এখন আমি কিতা করতাম গো বইন, কও চাইন? তুমি কিতা করতায় আমি তুমারে কই। তো এখন আমি যাইতাম গি নি? অবশ্যই যাও, তুমি যাও, আমি একটু বাদে আইরাম। আচ্ছা। সকাল যাও। বাবারে বাবা। কিতা বেটা, আমারে টানাটানি করছ নে? বাবারে, ফুতে তুমার টানতাম না, তে কারে টানতাম? গরু ছাগল টানতাম নি, কও চাইন। তুমি অখানতা করবা, তুমার লগে আমার কুনদিন কুন দুশমনি আছিল? অউ যে আমি অল্প বয়সো যে আনি আমারে পেরেশানি করাইরে, আমি তো কুন সময় হার্ট অ্যাটাক করিয়া মারা যাইমু। আর তাতে মরি যাইমু। অখানতা কও চাইন বা, তুমার তো লগে আমার কুনু দুশমনি আছিল না। কিতার লাগি, কুন কারণে আমার বাড়িত পুলিশ তুমি পাঠাইলা? কও রে বা অলি চাচা। ওরে বাবা, তোর লগে তো আমার কুনু দুশমনি আছিল না। তুই কিতার লাগি আমারে না জিকাইয়া আমার ফুয়ারে বিয়া দি দেস? ইয়া মালিক, ইতা কিতা তাই কিতা মাতরায় বা, অখানতা আবার কও চাইন। তুমার ফুয়া তো অইলো গিয়া আমার বন্ধু, দুস্ত। ইখানো তো আমি একলা কুনু কিচ্ছু করছি না, বুঝছো নি? তুমার ফুয়া কইছে বিয়া করতো। আমারে আর মতি বেইমানরে বানাইছে সাক্ষী। তাইলে আমি কেনে একলা ভুক্তভোগী অইতাম, কেনে আমি একলা দৌড়িতাম, কেনে আমার বাড়িত পুলিশ যাইতো? মামলা অইলে তো একলগে সবর অইতো। কিতা কইলে? অউ মতি বেইমানও আছিল নি? তারে নু রাস্তাত পাইলাম। হে দেখি ইতা কুন্তা কইলো না। ও বাবারে, ফুতরে কইবো কিলা নে, 101 বেইমানর লগে লাইসেন্স প্রাপ্ত অইলো গি এক বেইমানর নাম করা আছে গাঁওর মাঝে জানো। মতি বেইমান বুঝছো নি? এ চিত্রে যে চিনছে না, মনাই মিয়া চিনইন। নম্বর 1 বেইমান, যত সময় টেকা দিবে অত সময় তুমার গান গাইবো, টেকা শেষ তুমার গান গাওয়া শেষ, বুঝছো নি? এ বেইমানর বাইচ্চা আমারে নিয়া ফাঁসাইছে, তুমার ফুয়া আইছে, আইয়ারলে সাক্ষী পার না, আমার উঠে বন্ধু আমি বিয়া করতাম। একটু সাক্ষী দিয়া বলে, "আরে ও আমি তাত না রে, ও আমি সাক্ষী কইতে পারতাম না, আমার ডর করে গিয়া।" তোর বাপ যে অলি মিয়া তিন রোগার করে এক রুকা। তোর বাপে আরো তিনখান মনো করবা, আমার উপরে আবার বিচার টাঙ্গাইবা। আমি যেখান ভাবছি ওখান অইগেছে। এ মতি বেইমানর বাইচ্চায় 1000 টেকার নোট পাইয়া আমারেও নিয়া ফাঁসাইছে, হে নিজেও ফাঁসছে। অখন হে টেকা উগা লইয়া, অখন হে নাই তার। ইতা আমি কুন্তাও জানি না। তুমি জানো, আর আমার ফুয়ায় জানে, আর অউ মতি বেইমানে জানে। আরে বাবা রে, ফুতরে অতা তুমি মাতলে অইবো নি, হে? তুমি ইতা মাত মাতছো না, তুমি না জানলে অইবো? তুমার ফুয়ায় বিয়া করছে, ফুয়ার বাপ কে, গার্জেন কে? তুমি। আর আমারে আর মতি বেইমানরে রাস্তাত পাইয়া না বন্ধু হিসাবে, আত্মীয় হিসাবে, এলাকার মানুষ হিসাবে নিয়া হারাইছি অখানো। ইখান অখন তুমি মাতলে অইবো যে আমি ইতা কিচ্ছু জানি না? পুলিশে আমার বাড়িত গিয়া হামলা করে, যেমনে আমি পুলিশর ছায়া দেখছি, আমার জান জানো নায় বা শুনা, আমি দৌড়িয়া দৌড়িয়া কিলা আইছি, গেলা আমি ছাড়া আমার আল্লাহ ছাড়া কেউ কইতে পারতো না। জানি না আমার বউয়ে কিলা একলা সামাল দের পুলিশরে, আল্লাহ গো, মানষে একটা কথা কয় না নি? না জানিয়া গিয়া বিপদর গাতো হামাইও না। একটা মানষে কথা কয় রে, ডাঙর কথা আছে রে, বলিচ্ছা, মাছ মরে লেজ দিয়া আর মানুষ মরে মুখে। এই তুতা, এই তুতায় মারছে মনে হয় রে। না, আমি কিতা করতাম? তুমি রে বাবা যাইবা গিয়া পুলিশরে কইবা, পুলিশর লগে মোকাবেলা তুমি করবায়। কইবা আমি ইতা কিচ্ছু নায়। অখন আমার যে রুজি রোজগার সবটা যে বন্ধ করি থইলো। এ তুমার ফুয়ারে বন্ধ। এ বেইমান, এই, এই, বেইমান, ভাই, ভাই। 500 টাকার লালচে। টাটা বলে, তুই তো বেইমানর বাচ্চা। এই, রাখ, এই বেইমান। তোর লগে যে আমার রাস্তাত দেখা অইলো, তুই দেখি মামলার ব্যাপারে আর অউ বিয়ার ব্যাপারে কুন্তাও আমারে কইলে না। এখন উনি সাক্ষী তুইও আছলে। আমি আছলাম নি? সাক্ষী আমি দিছলাম নি? ডেইলি কত সাক্ষী দেই, কুনটা মনো রাখতাম? কইতে পারতা না রে বা, মনো রাখতে পারতা না। কারণ অইছে কি, তুমি তো 1500 টেকা পাইলে বিকি যাও। যত সময় টেকার গেরান আছে, গুলামর ফুয়া, বিজাংড়ার বাচ্চা, এলিয়নর দাও, অত সময় তুমার মুখো সাক্ষী আছে, তুমি এগুর গান গাও। আর যখন টেকা দিছো না, টেকা দেওয়া বন্ধ, তুমি আর এগুর গান গাও না। বাবা। তখন আমার বাড়ি ঘর ভাঙ্গিলার পুলিশে, পুলিশে আইয়া আমারে তুকার, পুলিশে কয় আমার দরিয়া লইয়া যাইতো গি। পুলিশে তোর বাড়ি ঘর ভাঙ্গিলার? বাবা, ওগু সমাধান করি দেও না কেনে? ইতা আমি জানি না রে বো। তুমরা তুমরা যেছাতা করো। উবা রে বা, ইলা যেছাতা করো কইলে অইবো নি? অখন যে আমি যে বিপদর মাঝে পড়ছি রে বা। হুনো রে বা চাচা, তুমি মাতলে অইবো রে বা চাচা। ইখানো তো বারা কেউ নাই রে বা, তুমার ফুয়া কুথায় ইকু কাম করলো, এ তো বিদেশ আছে, কুনু টের পার না। সারা বিপদে তো আমি একলা অইগেছি, এ বেটাও বাঁচি গেছে কেমনে? বুঝছো? এরা আমি জানি রে বা। উবা, উবা। আমার কাম আছে। কাম আছে কিতা? অনে উবা। আইজ দেওয়ালিকে রাতে। উবা। রাতে। তুমি নানি, অখন আমরার লগে যাইবায়, গিয়া অখানতা মাত কথা মাতিয়া যখন আর সমাধান করা যায় নি রে বা। আচ্ছা, এ বেইমান আয়। যা। ইয়া আল্লাহ, তুমিও আমারে বেইমান করি রে বা। যা, বাবা যাও। তুমি যে বাবা, যে আমারে বাঁচাইছো, গাগটর বাচ্চা। আইজ দেওয়ালিকে রাতে। ও দেওয়ালিকে রাতে তুমার পুলিশ বাবায় বার করবো। ওরা করে বাচ্চা। ও স্যার, আপনারা বইয়া কুনু লাভ অইতো নায়। তানরে কল দিছলাম। তাইন বিশেষ একটা কামে আটকি গেছইন। আইজ খাইতা পারতা নায়। চা খাওয়াইলাম, শরবত খাওয়াইলাম, যাউক্কা গিয়া এখন আর। বইয়া কুনু ফায়দা অইতো নায় আপনার। ফায়দা অইতো না, ফায়দা অইতো না, ফায়দা অইবো কি না অইবো ইখানটা বুঝি। আমার তা লইয়া জানইন না, হুনইন না, কুনতা না, তুমার জামাই সাক্ষী অইয়া বিয়া দিলো। অখন যাই হোক, আমার বিনো সংসার ভাঙ্গি গেছে। এ বেটায় কাবিন দিতো না, এ থাকলে তো কাবিন উবিন দিয়া আন্ডা ইগু সমাধান করিলাম এনে। তুমার জামাই যত সময় পর্যন্ত আইছে না, ইনো আন্ডা বনে থাকমু। এর আগে তুমি ইন থাকি এক চুলর ধারতে না গো মাই। ও বা ছোট ভাই, তুমি মুখখান বন্ধ করো রে বা। বাক্কা সময় ধরি ইখানো বইতে বইতে এমনেও বিরক্ত, আর জারের না। ও বইন, অখন তুমার জামাইরে যুদি না পাই, তাইলে তো মামলাটা আমরা সমাধান করতাম পাররাম না। সাক্ষী হিসাবে মতি নামে একজনরে পাইছি আর মনাই। অখন মনাই যেহেতু তুমার জামাই, তুমি যেলাউ পারো কলে কৌশলে জামাইরে আইনা অখানো গিয়া উপস্থিত করো, আমরা তদন্তটা করি। সবটি বাটপার, হকলটিয়ে মিলিয়া আমার ফুরিরে নষ্ট কররা। কাবিনর টেকা কিন্তা দিলাইলে তো অই যায়। ইয়াল্লা, ঘুমো মাততাম না। স্যার, মাতইন আপনারা বাদ বাকি বাবা নে। ও চাচাজি, আপনে আমারে আর আমার জামাইরে কিতা লাগি জিলাপির আড়াই ফেছর ভিতরে ফালাইরা কইন চাই? আমি তো হুনায় হুনায় হুনছি, আপনে আপনার ফুরিরে দুই তিন জাগাত বিয়া দিছইন, আপনে ফুরি লইয়া ব্যবসা কররা। ও হুনো স্যার, হুনরানি, ইয়া ডাকাতি রে, আমার উপরে অত বড় তকমা স্যার, মাতইন স্যার বাদ বাকি বাবা নে। জামাইরে আর সহ্য করতাম পারলাম না। চাচা, আপনে আগে অখানটা ক্লিয়ার করইন চাই। এই বাদ বাকি পাবা নে, পাবা নে, পাবা নে, এটা কিতা রে বাবা? মানে আপনারারে দিমু। মানে কিতা? আপনে কিতা বুঝাইতে চাইরা? না, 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 ও অখান, অখান, ইন্সপেক্টরর লগে মাত অইছে বাদ বাকি বাবা নে। কে ওই বাবা, ইতা মাত বাদ দেও, পাবা নে, পাবা নে। ইখান মাততো না। এত ধরা খাইলিবা। না, আমি সবটা কইলিমু। চাচা, আমরা হকলতাউ বুঝরাম, কিন্তু আইনের কিছু জটিলতা আছে। ইটা সাক্ষী প্রমাণ সব কিছু লাগবো। আমরা যেহেতু তদন্তত আইছি না নি, অখন সব কিছুর পরে ইখানো মনাই সরজমিনে না আইলে বিষয়টা কিন্তু আমরা কুনু সময়ও ইটা সমাধান করতে পারতাম না। মনাইরে খুব জরুরি। ও, সমাধান করো। আপনার মেয়ে আর অলি চাচার ছেলে, তারা যখন বিয়া করছিল, বর এবং কনের মা বর কনে, বর কনে কিতা স্যার? দামান আর কইন্যা। ও, তারার যে গার্জিয়ান, মাতইন বাদ বাকি বাবা নে। লিখিত যে গার্জিয়ান, রক্তের সম্পর্কে কেউ কুনু উপস্থিত আছিল না। দুইটা নাম পাওয়া গেছে, মনাই, মতি। মানে এরা তো এই বর এবং কনের রক্তের সম্পর্কে কেউ না। বর কনে কিতা স্যার? আবার তো আপনারা বর কনে মানে কিতা? আমি কইরাম দামান আর ও দামান কইন্যা, দামান কইন্যা। ওই বেটি, বাক্কা সময় থাকছি। আমরা বই থাকছি, তোর জামাই আইতো না। চা তো খাবাইলে, শরবত খাবাইলে, আর কুনতা দে, আর কুনতা দে, ও স্যার। আমরা মাতইন বাদ বাকি বাবা নে। ও চাচাজি, আর তো কুনতা নাই, যা আছলো খাওয়াইলিছি তো আপনারারে। ঠান্ডা পানি আছে। ও, গুনো দেও, ঠান্ডা পানি। ঠান্ডা পানি। যা, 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 গো, মাই, আল্লাহ ভাই, ভাই। আহা, চাচা, আর কওয়া লাগতো নায় রে বা, আর কওয়া লাগতো নায়। এবার পিছলা মামলাত পড়ি গেছি। আমার আর জানে জানে না, কখতে দি মামলা থাকি উদ্ধার অইতাম। মনাইরে আনো, মনাইরে আনো। ও স্যার, বাবা, বাবারে নগি, বেটারে তখন বাইরে রে, বাবারে দিলে। দূর বাবা, তোর হুয়া, আমি জেলে গেলে কি গাই কি যাইব কিন্তু? এ বেটা, হ্যাঁ? তোর বাড়ি কিতা পুলিশ রইছে না গেছে কি? আরে বাবা, কইলাম না নি, পুলিশর সেওর দেখিও তো আমি দৌড় তুলি আইলাম। আর আমার বউয়ে আনি ফোন দিয়া কইলে, কইলে উঠে অইছে, অখনো পুলিশ রইছে, আমারে না ছাড়া বলে যাইতো নায় পুলিশ। কিতা বা? মতি ইমান, তুমি দেখি কিচ্ছু মাতো না? আমি কিতা মাততাম রে বসু না, আমি যা মাততাম মাতছি। ও হুনো বা, বিজাংরা বেটার মাত, বেইমানর বাচ্চা কিলা মাতের। ও বা, তুমি যদি না নি পুলিশর লগে মাতিয়া আইতা, তাইলে কিতা তুমি ছুটিয়া আইতা পারলায় নি, হ্যাঁ? পুলিশে তো তুমারে আমারে দুইজনরে তুকার রে বা, দুইজন অইলাম কি কারবারি, দুইজনে মিছা সাক্ষী দিছি, আসায় মিছা সাক্ষী লাগাইছি। আমি তো আরো সিদ্ধান্ত নিছলাম, তুমরা দুইওগুর উপরে মামলা দিতাম। ও তুমরা যেহেতু মামলাত পড়ি গেছো, তে দেখি ওগু সমাধান করা যায়নি। ও হুনো বেটা যে মাত, ও বা, ই এক মামলা, এক জাগাত থাকি বাঁচতা পাররাম না। তুমি অখন উঠিয়া কইরা, তুমিও মামলা দিলায় যে আমরার উপরে। কিতা লাগাইছো বা গাঁওর মানষে? গাঁও কিতা ছাড়িয়া যাইতা কিনি মনাই মিয়া? হ্যাঁ? তুমার ফুয়ায় আমরারে বেড়াছেড়া লাগাইয়া গেরা অকলর মাঝে হারাইলো। তুমার ফুয়ায় উঠিয়া কইলো সাক্ষী অইতাম না, তো সাক্ষী অইলাম না, অনে এ টেকা পয়সা দি, ইয়াল্লা, ইয়াল্লা। ইয়া, আমি তো মনে করছি মনে হয় পুলিশে অখন গাড়ি লইয়া চক্কর দে। ইয়া, মানে অ্যাম্বুলেন্স আননি। ওই, ওই, অখন তো আমি তুমরার দুঃখ বুঝিয়া যাইয়ার। আমার বাড়িত আইছে, এরলাগি আমার বাড়িত তনে আমি তারারে বিদায় করি দিছি। ওরে বাবা, হুনো, তুমি না ইবাদি পুলিশরে উসলাইয়া দি আমার বাড়িত পাঠাইছো। নাইলে তো অত বেড়া আছিল না, বুঝছো নি? আল্লায় তো রে বাবা তুমারে টেকা পয়সা কম দিছে না। কাবিনর টেকা গুনতে নাইলে মন্তাজ আলীরে দিয়া আমরারে উদ্ধার করে রে বাবা চাচা। ওই, ওই, অলি মিয়ার টেকা তো গাছো ধরে, চাকড়া মারলেও পড়ে। আচ্ছা, আমি টেকা টুকা দিতাম পারতাম নায়, দেখি কুনু সমাধান করা যায়নি এমনি মুখ দিয়া। ওই, আটো, আটো। আমার একটা বিশ্বাস আছে, সমাধান অইবো। তুমি কিতা বুঝবা? তুমি 500 টেকার সাক্ষী। আটো। 500 টেকা দিলে তুমি খুশি অই যাও। আটো, সমাধান অইবো বেটাই। আটো। ও বাবা, মনে কয় মনে হয় না যে নাকি গুয়া আইতো না। আর বইতে বইতে ভালা লাগে না, কম্বলে মিলে বেদনা অই গেছে। আইও দেখি। দূর বেটা, দূর মাইলে নৌরা, দূর সেফার ঘরর সেফা গেলে কি কাবিন তুমার কুন মাই দিত, কাবিন লইয়া যাইমু স্যার। আপনার হাতে আমার সাহস আছে, বাদ বাকি পাবা নে। ও বাবা, কাবিনর আশা করি লাভ নাই। আরে দুই তিন খান থাকি তো ওলা কাবিন লইতো না নি, অগুন দিয়া কুলাই লইবা নি। ই কাবিন না আদা করলে আমরা। কথা, মনাইয়ার মতি। মনাইয়ার মতি। Sir, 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 sir. ও, sir, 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 ধরা লাগতো না, স্যার, আমরা বাগরাম না। স্যার, স্যার, ধরা লাগতো না, আমরা বাগরাম না, আমার বাড়িত আছইন, বুঝছইন নি? আমি বাগতাম না। আমি কেন আপনার সামনে আইছি? আমি তা অলি চাচায় কিতা কইতো কান্তা হুনো। এ বেটা, ইনো আমারে হারাইস না, ইনো পুলিশ আছে, তারা বুঝবো নে কিতা করা লাগবো না লাগবো। ও বা অলি চাচা, ইতা অখন কিতা মাতর বা, তুমারে কিতা কইয়া আনছিলাম, হে? তুমি যদি তারার উপরে যদি বার দিলাও না, তাইলে তারা কত আইন কানুন দেখাইবো, তারার লগে পারতা নায় রে বা, বুঝছো নি? তুমি একটা মাত কথা মাতিয়া সমাধান করো রে বা। বারসা, বারসা, এমনে সমাধান অইবো নে। বেশি মাতিও না রে বাবা, তুমার কপালো দুঃখ আছে আমার লগে অইলে। কিওর সমাধান? ওটা মগর মুল্লুক নি? যেমনে মনে চায় মাতিয়া সমাধান করিলিবা, জি না, ইটা ফুটবল খেলার সমাধান নায়। অনো কাবিনর টেকা আমার ফুরির দেও অনো একখানি। আমি আমার ফুরির কাবিনর টেকা লইয়া যাইমুগি, ডাইরেক্ট সমাধান। স্যার, অন থাকি বাদ বাকি বাবা নিয়া। ওই, ওই, বাবা, দিবা নি। তুমি তো এনে কিতা লাগাইলায়? আমারে মাততে দেও। তুমি তাইন মাতিয়া সমাধান করি দিতা পারবায় নি। যেহেতু মনাই মিয়া, তুমি আমারে দেখতে লাগে আর আইনের প্রতি শ্রদ্ধাশীল অইবায়। জি। যখন কউছাই, এই যে বিয়াটা যে অইছিল, তখন এই বিয়াত তুমি সাক্ষী দিছলায়? জি। আর কে সাক্ষী দিছিল? মতি চাচা সাক্ষী দিছলা, কিন্তু ঘটনা অইছে স্যার, আসলে আমি কিন্তু, এলা স্যার, লেখা নি, আমার ডর করে স্যার। কইতাম নি? ও, কও, তুমি কইয়া দাও, তুমি কইয়া দাও। স্যার, ঘটনা অইছে কি, আমি তো সাক্ষী দেওয়াত নাই। বন্ধু বান্ধবে যখন নানি একটু ধরে, বুঝছইন নি, আর তো পিছকা যায় না। টেকার বিনিময়ে, অভাবী ফ্যামিলি তো আমার, বুঝছইন নি, আর অউ টেকার লোভো পড়িয়া সাক্ষী দিলাইছলাম। আর তাইনও 500 টেকার বিনিময়ে। আমি চাচা হিসাবে সাক্ষী দিছি রে বা। চাচা হিসাবে তাইন সাক্ষী দিছইন, আমি বন্ধু হিসাবে সাক্ষী দিলাইছলাম, বুঝছইন নি। আমি আগে জানছি না যে ইলা পুলিশ ফালিশ অইবো বা বেড়াছেড়া খাইবো। আরো সাক্ষী দিছি অনেকর, অউ সাক্ষী দিলাইছি। অখন কিতা করতাম স্যার? মনাই মিয়া, জি? তুমি যেলাখান সহজ করি গড়গড়াইয়া গড়গড়াইয়া স্টেটমেন্ট দিয়া যাইরায়, বিষয়টা মোটেও সহজ না। ও স্যার, মাতইন বাদ বাকি বাবা নি। না, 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 আপনে মাতইন, আপনে আইনের মানুষ, আপনে মাতইন। বিষয়টা কেনে সহজ না, এখানে একটা আইনি জটিলতা অই গেছে। জটিলতা আছে। কারণ যে ছেলে এবং যে মেয়ের বিয়া অইছে, তারার ব্লাড কানেকশন, রক্তের সম্পর্কে গার্জিয়ান কেউ বিয়াত উপস্থিত আছিল না। কেউ আছিল না। তুমি নিজে গার্জিয়ান সাজাইয়া বিয়াটা দেওয়ার পরে নষ্ট। খালি আমি একলা নায়। আচ্ছা, তুমি তাইন। তুমি তাইন দুইজন গার্জিয়ান অইয়া বিয়া দেওয়ার পরে ছেলেটা বিদেশ পর্যন্ত গেছে, অথচ ছেলের বাপেও জানে না। মাতইন, মাতইন, বাদ বাকি এই বিষয়ে তুমি তাইন কিলান সমাধান করো? সমাধান করবা। অখন কিতা করতাম স্যার? অখন আকল বুদ্ধি ধরের না স্যার, বুঝছইন নি? কোনো আকল বুদ্ধি নাই। তুমি দোষী। তুমি দোষী, মতি মিয়া দোষী, তুমি তাইন দুইজন দোষী। খালি মনাই একলা দোষী নায়, আমরার ঘরর এইনও দোষী। এ রে, জগনর 3 নম্বর লেন্ডি, আইছত নি অনো মুনাফিকি করতে করি, যাগি, বালায় বালায় যাগি, বাদ বাকি ঘরো গিয়া পাবা নে। চাচা, চাচিরে মাততে দেউক্কা। চাচি, আপনে কইন চাইন, কিলাখান চাচা দোষী? তাইন দোষী নায় নি তে, এক এক করি ছয় জাগাত আমার ফুরিরে বিয়া দিছইন। হ্যাঁ? ও চাচি, ইতা কিতা কও গো? একটা না, দুইটা না, ছয় ছয়টা বিয়া দিছইন তুমার ফুরিরে, তে তাই সংসার করলো না কেনে? সংসার কিলা করবো গো মাই? তাইর বাপে সংসার করবার দিলে না। কয়েকদিন বাদে বাদে বেজাল করিয়া কাবিনর টেকা তাইন নেইনগি, নি আমার ফুরিগুতারে ঘরো আনিলাইন। চাচা, অখন তো সব কিছু পরিষ্কার খুলাসা অইগেলো। আমি আগেও আপনারে কইছলাম, আপনে এই বিষয় নিয়া কয়েকবার থানাত গেছইন এবং বহুবার আপনে মামলা করছইন। আপনে অইছইন একজন মামলাবাজ। অখন তো আপনার বউয়ে স্বয়ং সাক্ষী দিলা, আর আপনার বউর কথাবার্তা ওটাও প্রমাণিত অইলো, আপনে আপনার ফুরিরে দিয়া ব্যবসা কররা, এক ধরনের প্রতারণা কররা। জি। জনে জনে বিয়া দেইন, আর কাবিনের টেকাটাও আপনার মূল ব্যবসা। জি, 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 জি। আস্তা এলাকার মানষে জানো, ওটার লাগি তো এরারে লইয়া আইলাম আমরা, বুঝছইন? আস্তা এলাকার মানষে জানো। বেটা তো নষ্ট। খালি বেটায় তো আনি অইছে গিয়া খালি মানষর নায়। বেটা দেখউক্কা স্যার, একটা বার চিন্তা করি, বুঝছইন নি? ই জাগাত ছয়টা মানুষর জীবন বেটা নষ্ট করি দিছে। ছয় জাগাত বেটার ফুরিরে বিয়া দিছে, কিন্তু ছয়টা মানুষর জীবন বেটা নষ্ট করছে। জোর জবস্ত করিয়া কিন্তু টেকা কাবিনর আদায় করছে। এর মাঝে বেটার যে ফুরিটাও কষ্ট লাগে স্যার। বেটার ফুরিটা এক তো কিচ্ছু কইতে পারে না বেটার কারণে। ফুরিটার তো লাইফ নষ্ট একমাত্র বেটার কারণে। হুনো রে বা, একটা কথা কই, ফুরি জনম দিছো, বুঝছো? ই ফুরির বাপ অইলা গি তুমি, তুমার এখান আরো বাপ অকল দুনিয়াত আছইন, বুঝছো নি? কিন্তু তুমার এখান ইতা করের না। ই ফুরির যে লাইফটা যে নষ্ট করছো আনি, তাই হয়তো তুমার মুখদি বদদোয়া অইতে পারে না, তাইর আরে বদদোয়া দে। বুঝছি রে বাবা, ঘুরি ফিরি সদমা আমার উপরে আইয়া পড়ের। অন্যায় মনে কয় আমি করিলছি না নি, অখন দেখা যার বাদ বাকি আমি পাইলিমু এর ফল। কত জাগাত ফুরিরে বিয়া দিছি, এক হিসাবে ফুরি লইয়া ব্যবসা করছি। অখন আমি যে কথা কইতাম চাইরাম, ও বা মনাই স্যার, আপনারা একটু সহযোগিতা করইন, আপনারা আইনর মানুষ, আইনর ঊর্ধ্বে কুন্তা নাই। আমি আইনরে মানি, শ্রদ্ধা করি, সম্মান করি। অখন অলি মিয়ায় যুদি মানিয়া নি থাকি পারইন আমার ফুরিগু তান ফুয়ার লাগি, তে আমার ফুরির মনো করিলা অউ লাশ বিয়া, ইনো আর কাবিনর টেকা চাইতাম নায় রে, বাদ বাকি পাইমু। ওয়া অলি চাচা, মন্তাজ চাচা যে কথা কইছইন, ই কথা তুমি রাজি আছো নি? রাজি না থাকিয়া তো পাররাম না, ফুয়ায় যেহেতু আমারে না জানাইয়া বিয়া করিলাইছে, অখন আপনারা যেহেতু কইরা, রাজি আমি। আলহামদুলিল্লাহ। যাই হোক, তাইলে বিষয়টা অখানো সমাধান অইগেলো, যেহেতু রাজি অইগেছইন, তাইলে বিয়াটা ইখানো বৈধ অইযিবো, মামলাটা অখানো খালাস করা যাইবো। তবে মনাই মিয়া, আজকের এই ঘটনা থাকি তুমার বিশাল একটা শিক্ষা নেওয়া উচিত। জি। ভবিষ্যতে আর কুনু সময় জেঠা সাক্ষী দেওয়া যাইও কিনা। জি। আজকে ইখানো সমাধান অইগেছে, যার কারণে তুমার গেছ থাকি মামলাটা যাইবো। যদি ইখানো এই মামলাটা সমাধান অইতো না, সম্পূর্ণ দায়ভার তুমার উপরে থাকলো নে, জি। তুমি প্রতারণা চক্রর মাঝে মেইন হুতা থাকলায় নে, জি, জি। মামলা সম্পূর্ণ তুমার উপরে গেলো, বুঝছো নি? জি, জি। যাই হোক, অখন থাকি ভবিষ্যতে আর কুনু সময়ও কুনু কিছুর সাক্ষী থাকতে অইলে ভালা করি চিন্তা ভাবনা করিয়া সাক্ষী দিবায়। জি আচ্ছা, খুশি অইলাম। দেখছইন নি আপনারা? একটা কথা কয় না নি মাইনষে, মাছ মরে লেঞ্জে আর মনাই মিয়া মরইন ও তুতায় আর মুখে। কুনু জিনিসর সাক্ষী অইতে গেলে তিনবার চিন্তা করবা, নাইলে আমার এখান ফাঁসিবা।